안녕하세요. 김춘희입니다. 오늘도 기타 치는 김여사와 함께 연습하는 시간이 되겠습니다. 연습하기 전에 구호 외쳐봅시다. 연습만이 살 길이다. 아자! 오늘도 연습만이 살 길이라는 각오로 시작합시다. 오늘 연습할 곡은요, 모닥불이라는 박인희 님의 노래인데요. 여름 휴가철에 피서지에서 캠프파이어 할 때 많이 부르는 노래죠. 연인들의 순수하고 또 서정적인 모습이 그려지는 그런 행복함이 느껴지는 곡인 것 같아요. 그래서 제가 예전에 학교 다닐 때 여름 휴가 때 방학 때 바닷가에서 캠프파이어 하고 노래 부르고 그런 놀던 그 시절을 회상하면서 그 분위기에 빠져보려고 이렇게 처음 조끼를 입었는데요. 약간 덥네요. 더워도 참고, 그래도 이게 청 자켓이 아니고 조끼인 거예요. 얼마나 다행이에요. 덜 덥잖아요. 그러면 그 기분으로 모닥불 연습하도록 해봅시다. 모닥불 악보를 보시면 4분의 3박자고요. C장조네요. C장조는 여러분들 다 아시잖아요. 코드도 C, G7, F 코드, A 마이너, D 마이너, D7. 어려운 코드는 없죠. 반주 패턴을 보시면 4분의 3박자 쿵짝짝으로 시작하다가 중간에 딴딴딴딴딴따 하고 다시 끝 마무리는 쿵짝짝으로 다시 끝났어요. 이렇게 한 곡에서 반주법이 너무 단순하면 곡이 지루하고 재미가 없잖아요. 그렇게 번갈아 가면서 중간에 이렇게 아르페지오를 주법으로 넣어주시면은 재밌어요. 아르페지오 주법이라는 것은 우리가 C 코드 잡아가지고 쿵짝짝 이렇게 하잖아요. 이렇게 하는 게 아니고 각 음을 동시에 연주하는 것이 아니고 연속적으로 차례적으로 이렇게 연주하는 주법을 말하는데요. 이렇게 풀어서 하나씩 그런 주법을 아르페지오 주법이라고 하고요. 멜로디는 아포얀도, 반주는 알아이레 주법으로 합시다. 개명으로 하고요. 그럼 첫 마디 보면은 도미도 시솔시도 시로 도미도 이렇게 한 박자씩 들어가잖아요. 반주도 쿵짝 쿵짝짝 한 박자씩이니까 멜로디가 겹치죠. 반주하고 겹치는 부분은 반주를 생략한다고 그랬죠. 그냥 첫 음에 근음만 같이 넣고 반주는 생략합니다. 도미도 시솔 도네. 도도 파라솔 도 파라 G7 솔 그다음 C 미파솔 여기는 반박자식이니까 미파솔 도도 시 라 G7 도돌이니까 다시 처음으로 도미도 시솔
G7 솔 C 미파 솔 도 시 라. 그다음에 2번 도돌이 쓰니까 2번으로 돌아가죠. D 마이너 G7 솔 시도. 여기서는 반주를 궁작 한 다음에 아르페지오를 했죠. 이제 반주 변화를 주기 위해서 이렇게 한 마디씩 그 다음부터는 아르페지오로 한다는 예시라고나 할까요? 그렇게 하시면 돼요. 그 다음에 A 마이너 G7 솔 C 솔 D 마이너 레. 여기서는 레 때문에 반주 부분에 파가 들어가는데 D 마이너 파를 갖다가 반주기 때문에 조금 약하게 칩니다. R 아래로 레, 그다음 D7 솔 그다음 G7 솔. 여기서 이제 그 다음부터는 다시 공작작으로 돌아간다는 그 변화를 보여주는 거죠. 그러니까 G7 할 때 아주 아르페지오로 했다가 그 다음부터는 공작작으로 합니다. 그런 거죠. 미파 솔 미 도 시 라 끝날 때 따다다당 요거 앞으로 보시면 이렇게 꼬불꼬불 표시가 되어 있어요. 그런 데는 하나씩 그럼 처음부터 한 번 더 쳐보도록 하죠. 올 여름 피서 가기 전에
열심히 연습해서 해변가에 가서 연주해 보도록 하지요. 오늘도 수고하셨고요. 구독과 좋아요 잊지 마시고 눌러주세요. 그럼 다음 시간에 또 만나요. 안녕. 뿅뿅뿅.